เฮ็ดสัญลักษณ์เป็นบ่เนี่ย คนเฮาที่มีความเคารพ มีความรัก มีความคิดถึงกัน มีความไถ่ถามหา มีความเป็นห่วงเป็นใยซึ่งกันและกัน พวกเฮามีอิหยังเป็นเครื่องเคารพ เป็นเครื่องคิดถึง เป็นเครื่องถามไถ่ซึ่งกันเนาะ ความดีเท่านั้นเด้ ความดีที่บ่มีเคลือบแคลง ความดีที่บ่มีแนวแอบแฝง ความดีที่มีแต่ความจริงใจเท่านั้นเด้ จั่งสิเป็นเครื่องผูกมัดใจกันได้ ความดี หรือว่าการช่วยเหลือ การแบ่งปันที่บ่หวังสิ่งใดตอบแทน พวกเฮาเคยทำอิหยังที่ว่าบริสุทธิ์ใจ ตั้งใจ เต็มใจ แล้วก็บริสุทธิ์ใจในการช่วยเหลือบุคคลผู้อื่น ทั้งคนสัตว์นะ โดยบ่ได้แบ่งแยก มีความเสมอภาคทั้งคนสัตว์ บ่มีแนวอื่นแอบแฝงเลย แม้แต่ความอยากให้คนอื่นมาเคารพนับถือ อยากได้แม้กระทั่งคำขอบคุณ บ่มีเลยนี่ พวกเฮาเคยมีจักเทื่อบ่ และสิ่งที่สิเป็นเครื่องห่วงใย เป็นความจริงใจ ก็คือความดีนั่นแหละ ความดีที่บ่มีแนวอื่นปนเด้ บริสุทธิ์ใจในการทำดีแก่กัน ซึ่งกันและกัน ล้วนๆ โดยบ่ได้มีความแอบแฝง บ่ต้องการคำขอบคุณ บ่ต้องการไผมาเคารพ บ่ต้องการผู้ใดมาเชื่อมาศรัทธาเลย นี่ต่างหาก สิเป็นเครื่องที่เฮ็ดให้เฮามีความคิดถึง มีความเคารพ มีความยินดี มีความ เรียกว่าศรัทธาหรือบูชา ยินดีกระทำตามบุคคลผู้นั้น คือความดีของพระพุทธเจ้า แม่นบ่ล่ะ มีชื่อเสียง แล้วก็เป็นธรรมที่บ่ตายมาจนเท่าปัจจุบันนี่ 2,000 กว่าปี นั่นแหละเป็นความดีที่บ่มีอย่างอื่นเคลือบแฝง เป็นความบริสุทธิ์ใจ เฮาบ่ได้เคารพเพิ่นศรัทธาเพิ่นเพราะว่าความกลัวเด้ เคารพศรัทธาเพิ่นเพราะว่าความจริงต่างหาก นี่แหละคำว่าเคารพ เฮาบ่ได้กราบไหว้แบบคนธรรมดา โดยประเพณี โดยความกลัวเด้ โดยสืบต่อกันมา เฮาบ่ได้กราบไหว้แบบนั้น จิตใจของเฮานี่ ยอมเพราะว่าความจริง ยอมเอง เป็นเอง ศิโรราบเอง บ่มีแนวเคลือบแฝงหรือว่าสงสัยในคุณงามความดีของเพิ่นเลย เพิ่นบ่ได้หวังสิ่งใดตอบแทนแหม นี่แหม สิ่งที่น่าอัศจรรย์ คนรวยขนาดนั้น เจ้าฟ้ามหากษัตริย์ขนาดนั้น จอมจักรพรรดิขนาดนั้น ถิ่มทรัพย์สมบัติมาแล้ว เพิ่นสิไปเอา อยากให้ผู้ใดมายกย่องว่าเพิ่นดี อยากให้ผู้ใดมาเคารพและศรัทธา แล้วก็อยากให้ผู้ใดเอาอันลาภยศและสรรเสริญมาให้เพิ่น ของเพิ่นถิ่มลาภยศสรรเสริญ ถิ่มอำนาจขนาดนั้นมาแล้ว และจึงว่ามันเป็นที่น่าอัศจรรย์ เฮาจึงเคารพกราบไหว้เพิ่นด้วยความเต็มใจ บริสุทธิ์ใจคือกัน และตัวอย่างบ่ แล้วพวกเฮาเด้ มีแบบนั้นจักหน้อยหนึ่งอยู่บ่ หรือว่าเฮ็ดอิหยังเข้าก็จ้อขึ้นโลด อ้างว่าเจ้าของดี อ้างว่าเจ้าของเก่งโลดนะ นั่นแหละ คนเฮาเคารพนับถือกัน ยินดีกระทำตามซึ่งกันและกัน มีความคิดถึงกันโดยความจริงใจ บ่แม่นเพราะว่าด้วยอำนาจเด้ อำนาจนี่เฮาบ่ย้านเลย คือจั่งหลายๆ คนที่เข้าใจว่าคนสิย้านโจรน่ะ บ่แม่นเด้ เขาบ่ย้านเด้ ถ้าย้านโจรเขาบ่เฮ็ดตำรวจมาฆ่าโจรเด้ แม่นบ่ล่ะ ถ้าย้านข้าศึกศัตรูเขาก็บ่สร้างทหารมาฆ่าเด้ นั่น บ่มีผู้ใดย้านเด้ ไอ้ความเลวนี่ อย่าลืม ความเลว บ่มีคนย้านก็แล้วกัน มีแต่สิหาวิธีฆ่า หาวิธีกำจัดถิ่มเด้ จริงหรือบ่จริงพวกเจ้าว่า ถ้าว่าบักนั้นมันเลวนี่ บักนั้นเป็นคนเลว เป็นคนเก่ง รังแกคนเก่ง เป็นคนตีคนฆ่าคนเก่ง เป็นคนไปลักเก่งเด้อนี่ จั่งซี้ มีผู้ใดยอมแบบศิโรราบ มีอยู่บ่ บ่มีเด้ ถ้าย้าน หรือว่าทำความเคารพเขา ก็เคารพเพราะว่าความกลัวซื่อๆ เด้ แต่ว่าจริงๆ แล้วในใจบ่ได้กลัวเด้ เฮ็ดจั่งใดกูสิกำจัดได้ พู้นดิ นี่คือพวกโจรทั้งหลาย คนบ่ดีนะ คนที่บ่มีความดีเป็นเครื่องเฮ็ดให้คนมาเคารพนับถือได้ โดยที่บ่ได้ต้องการให้ผู้ใดมาเคารพนับถือเด้ ต่างกันเด้ ว่าซั่นนักเลงอยู่หั่น นักเลงอยู่นี่ ที่เขาว่านักเลง เป็นนักเลงซั่นจั่งซี้ คิดว่าเขาย้านติ เขามีแต่หาคนไปกำจัดเท่านั้นเด้ แม่นบ่ล่ะ ซั่นดอก แล้วเฮามาเทียบเฮาเองบัดนี้ มีจักที่ทำความช่วยเหลือบุคคลผู้อื่น ทั้งคนและสัตว์น่ะ ที่บ่หวังสิ่งใดตอบแทนเลยน่ะ มีจักหน่อยอยู่บ่ น้อยๆ บริสุทธิ์ เข้าใจคำว่าบริสุทธิ์บ่เดี๋ยวนี้ บ่มีเลย ในเขาว่า โอ้ เจ้าคือดีแท้เนาะ คำนี้ก็บ่อยากเอานี่แหม สิไปว่าหยัง นี่แหละ อย่าเข้าใจผิดคิดว่าทำดีแล้วจะต้องมีคนนิยมยกย่องเด้อ อย่าเข้าใจคิดผิดว่าทำดีแล้วจะต้องได้สิ่งที่ดีตอบแทน อย่าเข้าใจผิดกับสิ่งเหล่านี้เด้อ ทำดีนี่ทำเปล่าๆ รู้จักบ่ เฮ็ดซื่อๆ แหม เฮ็ดบ่ได้หวังสิ่งใดตอบแทนแหม นี่ต่างหาก มันเป็นความดีในใจของเฮาเอง มันบ่ได้เป็นความดีนำผู้อื่นสิมาให้เฮาเด้ ส่วนเขาสิให้คุณค่าและราคานั่นก็เป็นเรื่องของเขา บ่แม่นเรื่องของเรา บ่แม่นเรื่องของเฮาสิมาแต่งขึ้นเอาเอง จั่งซั้นแหละ ความดีที่พระพุทธเจ้าสร้างไว้ บัญญัติไว้ บอกสอนเอาไว้ ก็มีคนก็พิสูจน์อยู่เท่าซุมื้อนี้เนี่ย 2,000 กว่าปี บัดนี้เศรษฐีนั่นเศรษฐีนี่ ทนายนั่นทนายนี่ ปุโรหิตนั่นปุโรหิตนี่ สิได้ชื่อมันอยู่ไสเนาะ มันมีอยู่บ่ล่ะ ที่ว่าเศรษฐีนั่นเศรษฐีนี่ นายกนั่นนายกนี่ มันมีมาฮอดนี่อยู่บ่ มันบ่มีเด้ นั่นแหละ ความดีที่แท้จริง ความดีที่บริสุทธิ์ เป็นความดีที่พิสูจน์ได้ตลอดกาลทุกเมื่อ บ่ได้เลือกเวลาพร้อม เนี่ย ถ้าสิเทียบโดยสมมุติเวลานี่มัน 2,000 กว่าปีแล้ว เฮาก็ยังพิสูจน์ได้อยู่จนเท่าเดี๋ยวนี้เนี่ยนะ คนเฮาเคารพนับถือกัน บ่แม่นว่าความกลัวเด้ บ่แม่นว่าเพราะมีอำนาจ เพราะความมีกำลังมากกว่า เพราะความรวย เพราะความมียศถาบรรดาศักดิ์ บ่แม่นเด้อ เฮานี่บ่ย้านเลยถ้าเป็นประเภทนั้น มีแต่กูสิหาวิธีกำจัดนั่นแหละแบบนี้ รู้จักบ่ล่ะ ฆ่าแม่งโลดเด้กูนี่ เนาะ ตาสิน จักพระแม่งแนวใด บอกแต่คนฆ่ากัน จักพระแม่งแนวใด มีแต่สิกำจัดเขา แหละ ฆ่าร้อยเอาล้านเด้ ฆ่าหนึ่งเอาล้าน ฆ่าร้อยเอาล้านนี่ จักว่าล่ะ ตัวอย่างของเฮามีอยู่เว้ย แล้วสมัยหนึ่งพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ แต่ว่าลาวเป็นคนทุกข์เด้ ลาวเป็นคนทุกข์คนยาก เป็นคนหาของป่าแลกข้าวกินเด้ ฮอดยามเห็ดกูก็เก็บเห็ดละโงกนั่นแหละ เก็บเห็ดละโงก เห็ดปวก เห็ดบด เห็ดนั่นเห็ดนี่ พอได้ขายแลกข้าวกิน อยู่กับแม่สองคน พ่อตายแต่โดนนะ ไปจั่งซั้น เกิดในเมืองพาราณสีอีกแล้ว ตาสิน ในเมืองพาราณสี มียักษ์เกิดขึ้นในหั่น รากษส มนุษย์กินคน ที่สูงใหญ่กว่าคนธรรมดาอยู่แปดเท่านี่ สูงใหญ่ ทุกครึ่งเดือนนี่มันสิมาหาจับคนไปไว้ตะขังไว้ตะกิน คือจั่งเฮาไปไต่เขียดนี่แหละ จับเขียดมาใส่ไว้ เดี๋ยวเอาไปขังไว้ตะกินนั่นนะ ถ้าเบิดยามใดมันก็ไปจับมาขังไว้นะ นั่นแหละ ผู้ใดไปปราบเท่าใด เท่าใดก็ปราบบ่ได้ ปราบบ่ได้เด้ ประกาศหาผู้นั้น ประกาศหาผู้นี้ จบมาแล้วจากสำนักนั้นสำนักนี้ ต่อสู้ เอาไปเท่าใดก็เสร็จเท่านั้น มันก็จับไว้ตะกินคือเก่านั่นแหละ ขังไว้ แม่นพวกเฮาก็ขังปลาใส่คุกไว้ ขังกบขังเขียดใส่อูใส่แอ่งไว้นั่นแหละ พ่อใหญ่น้อย เคยขังบ่เจ้า ระวังดีๆ เด้อ ผู้ใดเคยขัง เจ้าบ่พ้น เจ้าสิเข้าขังเด้ จั่งซั้นล่ะ แต่ว่าโพธิสัตว์เฮา ผอมจ่อย ไปขออาสาติ พวกหมู่เสนาอำมาตย์และทหารทั้งหลายหัวเราะ โอ้โห ตั้งแต่ย่างก็แต่ของสิลมพัดปลิวถิ่มแล้ว สิเอาหยังไปสู้เขา แต่ว่าพระราชาบ่เป็นเด้ พระราชาบ่หัวเราะเด้ มีแต่คนที่มีร่างกายกำยำ มีแต่คนที่ซาลือว่าเป็นคนเก่งในทางธนูมั่ง คนเก่งในหอกในดาบ ในกระบองไม้พองมั่ง อาสามาเท่าใดเท่าใดแล้วก็บ่อันนั้น อาสามาเท่าใดก็ซ่าง ตายเบิด พร้อมกับลูกน้องบริวาร อาวุธอันใดเก่งมาก็ซ่าง ถืกยักษ์จับไปกินคือเก่า พระราชาเลยว่า พวกเธอทั้งหลายอย่าหัวเราะ เห็นบ่ล่ะ อย่ามาล้อเลียนเด้ ถ้าเก่งจริงคือบ่ไปแทนนั่น นี่ขนาดเขา เฮาเข้าใจว่าเขาบ่มีกำลัง เขาก็ยังอาสามาได้ แต่ว่าพวกท่านทั้งหลายนี่ เป็นเสนาอำมาตย์อยู่ซื่อๆนี่ คือบ่อาสาไปจักคนแน่ หงอยไป เห็นบ่ล่ะ พระราชาบ่เป็น เห็นบ่ ให้โอกาส ต้องมีดีแหละ จั่งกล้ามา เข้าใจว่าอะไร จั่งซั่นแล้ว แต่ว่าก่อนที่สิไปนี่ เขาให้ทองเท่าตัว ในความจริงของเพิ่นนั่น ทองเท่าตัว แม่นเฮาสิฆ่ายักษ์บ่ได้ แต่ว่าทองโดยราคาเท่าตัวของเฮา คือสิสามารถเลี้ยงมารดาของเราได้จนเฒ่าตายเหมือนกัน อาจจะทำให้มารดาของเฮามีความสุขสบายยิ่งกว่าเฮาอยู่ จักกะล่ะ ทองเท่าตัวนี่ กึ่งหนึ่งเอาไว้แต่จ้างคนดูแลแม่เจ้าของ กึ่งหนึ่งไว้แต่ซื้อกิน เข้าใจบ่ล่ะ จั่งซั่นแหล้ว นี่ความบริสุทธิ์ใจของเราอันหนึ่ง กตัญญู เห็นบ่ กตัญญูเด้ คุณธรรมสูงสุดอันหนึ่ง เป็นมารดาของความดีเด้ กตัญญู เข้าใจบ่ล่ะ มีอันหนึ่ง เขาก็ถามว่า พระราชาถามว่า สิเอาพวกพลเสนาไปเท่าใด บอกบ่เอา สิเอาอาวุธอันใดก็บอกบ่เอาอีก อ้าว มันแนวใดวะ พวกนั้นก็หัวเราะอีก พระราชาก็ขนาบไว้อีกเด้ อย่ามาหัวเราะ ไปไว้หัวเราะใส่ไป ก็เงียบกริบ มับรอบทองเรียบร้อยแล้วก็แต่งคนไปดูแลแม่พร้อมกับทองอีกครึ่งหนึ่งไว้แต่ซื้อกินเด้อ กะคำนวณเบิ่งแล้วว่า เลยแม่เฮาตายดอก แม่นเฮาสิตายก็ดี เดินทางไปลำพังผู้เดียว มื้อนั้นก็เป็นมื้อที่ยักษ์สิออกมาพอดี ไปยืนอยู่ข้างปากถ้ำ ไปแล้วเบิ่ง สิเบิ่งลาดเลา สิหาเบิ่งลาดเลาหม่องหั้นนี่ดีๆ เอ๊ะ หม่องใดมันเหมาะ ก็เลยขึ้นไปยืนอยู่เหนือปากถ้ำ ถ้ำมานี่ ยักษ์สิออกมาจั่งซี้ ยืนอยู่จั่งซี้ กระทืบปากถ้ำ มันก็สะเทือนไป ถ้ำสะเทือนรึนลงไป ยักษ์ตัวนั้นก็ตกใจหวั่นไหวคือกันเด้ ก็เลยออกมาค่อยๆ ออกมาค่อยๆ ลอดออกมา เหลียวพุ้นเหลียวพี้ก็บ่เห็น เพราะว่าอยู่ทางเทิง จักว่า อยู่ทางเทิง เหลียวจั่งใดมันก็ พอแต่เหลียวเงยหน้าขึ้นทางเทิงก็ไปเห็น พอดีฝ่าตีนของเพิ่นมันสิมีรูปจักรแดงๆ นะ ฝ่าตีนพระโพธิสัตว์เว้ย ถึงเวลาสิแสดงมันออกมาเด้ แนวหมู่นี้ มันเป็นบุญญาฤทธิ์ของเพิ่นเอง ถึงเวลาแล้วมันสิออกมาดอก ปรากฏออกมาเอง ตอนธรรมดาบ่มีเหตุการณ์ คือบ่มีสงครามก็บ่มีวีรบุรุษนั่นแหละ ตอนบ่มีเหตุการณ์นะ ตอนสิเรียกบารมีของเจ้าของมาเอง มันจั่งมีหั้นนะ อันแนวหมู่นี้ อยู่ปกติบ่เป็นหยัง บ่มีหยัง ยักษ์เหลียวเห็นปึ๊บก็ตกใจวาบหนึ่ง นั่น ตายแน่กูบัดนี้นะ เป็นจั่งซั้น ก็เลยคุยกัน ทีแรกคุยกันว่า บ่ต้องไปจับคนมากินได้บ่ ประเทศพาราณสีนั่น เมืองพาราณสีนี่เกิดความเดือดร้อน กินคนจั่งซั้นจั่งซี้ เฮ็ดให้พลัดพรากจากสิ่งที่รักมั่ง สอนธรรมพร้อมเด้ เฮ็ดให้คน บุคคลที่รัก แม่ พ่อแม่ ลูก หรือญาติทั้งหลายก็อาลัยซึ่งกันและกัน เป็นการบาป เป็นการทำบาปแบบนั้นแบบนี้ ท่านจะได้รับทุกข์โทษแบบนั้นแบบนี้ สอนธรรม บอกว่าบ่ได้ บ่กินคนบ่ได้ นะ ตัวนี้ก็เลย เฮ็ดจั่งใดสิเลิกได้ เว้ากันไปโดนเติบ จนถึงคุยกันเรื่องว่า คนที่มีลายลักษณ์ฝ่าตีนอันเป็นลักษณะของกงจักรแบบนี้ คนผู้นี้จะต้องตรัสรู้เป็นพุทธเจ้าแน่นอน มันก็ฮู้ของมันคือกันนะ ยักษ์ก็เลย ตอนนี้ผู้ข้ามีอายุ 80 ปี ถ้าท่านฆ่าเราตอนนี้ ท่านก็ต้องมีอายุแค่ 80 ปี เอานี่ เอาสัจจะใส่กัน 80 กับ 80 ขอให้รักษาคนทั้งหลายได้นะ จั่งใดกูก็ตรัสรู้คือกันนา กูก็ตรัสรู้คือเก่า เนี่ย เถียงกันนี่เด้ นั่นแหละเป็นเหตุอันหนึ่งให้เพิ่นมีอายุ 80 ปี เอายักษ์อันนี้มันสาปไว้ ใช่บ่ล่ะ ถึงบ่ได้เป็นคำสาปดอก มันก็หลายอย่างในนั้นแหละ แต่ว่ามันเป็นเรื่องของกรรมนะ บ่เป็นเรื่องของคำสาป แต่ว่าเป็นเรื่องของกรรม สุดท้ายแล้วตกลงกันบ่ได้ ตกลงบ่ได้ กะซั่นก็ต้องสู้กัน มันปุ๊ดออกมาพอดีก็โดดถีบก้านคอ ถีบเข้ากะง่อนพอดี ปั๊ว ตายซ้ำ ตายแล้วก็เอาคนทั้งหลาย ไปเอิ้นทหารมาลากไป ไปแห่อ้อมเมือง แล้วว่าตายแล้ว แล้วคนที่ปราบได้ก็คือพระโพธิสัตว์ของเฮานี่ จ่อยๆ เด้ จ่อยกว่าตาสินอยู่ดอก จ่อยๆ ต้องจังอยู่ หังบ่ต่ำเด้ บ่ต่ำเด้ เป็นคนสูง สูงกับมาตรฐานโดยคนสมัยนั้นแหละ แล้วคนตะกี้มัน 80 ศอกเนาะ สมัยนั้นมัน 80 ศอก แต่มันสมัยเฮากะ คือมาตรฐานอยู่บ่ต่ำกว่า 160 นะ มาตรฐานอยู่นั่นแหละ นี่แหละเป็นเหตุหนึ่งให้อายุ 80 จึงบอกว่าคนเฮานั่น ด้วยความเคารพนับถือกัน บ่ได้เคารพนับถือ เพราะว่าโดยมียศถาบรรดาศักดิ์ โดยตำแหน่ง โดยอำนาจ หรือโดยความกลัวเด้ บ่แม่นเด้อ นั่นแหละ คนเฮาสิเคารพนับถือกัน คิดถึงกัน อาลัยซึ่งกันและกัน เพราะว่าความดี ความดีต่างหาก จั่งว่าให้ทุกคนสะสมไว้เด้อ ความดี สะสมไว้มากเข้ามากเข้า ยิ่งเป็นการเสียสละต่างๆ บ่ว่าเป็นการให้ทาน การช่วยเหลือบุคคลผู้อื่น โดยเรื่องใดก็ช่าง สะสมมากเข้ามากเข้า มันสิกลายเป็นบารมี บารมีคือกำลัง กำลังโดยทั้งกาย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย เครื่องอำนวยความสะดวก นี่โดยทั้งกาย สิเป็นคนที่มีครบพร้อมทุกอย่าง สมบูรณ์บริบูรณ์ทุกอย่าง บารมีโดยด้านวาจา ปากหยังขึ้น เว้าหยังขึ้นก็ช่าง สำเร็จเบิด บารมีทางใจ สิเป็นบุญญาฤทธิ์ บาดนี้ นึกอยากได้หยังก็ได้ นึกอยากเฮ็ดจั่งใดก็สำเร็จได้ โดยสัมมาทิฏฐิ เนี่ย บารมีสาม จากบารมี กายวาจาใจ สมบูรณ์มูลพร้อมเบิดทุกอย่าง นั่นแหละ จึงบอกว่าทำไปเถอะ เมื่อถึงเวลาแล้ว บุญบารมีอันนั้น สิแสดงฤทธิ์เอง จึงเรียกว่าบุญญาฤทธิ์ แรงใดจะเสมอด้วยแรงกรรมกะเป็นไม่มี นี่คือแรงกรรมที่เฮ็ดให้เพิ่นอายุสั้นส่ำนี้อันหนึ่ง แต่ว่าบุญใดที่จะเสมอด้วยบุญญาฤทธิ์กะเป็นไม่มีคือกัน เวลาเฮาตกทุกข์ได้ยาก บุญบารมีอันนั้นแหละ สิปกป้องเฮาเอาเอง ทั้งๆ ที่เฮาบ่ได้อยากให้ปกป้อง รู้จักบ่ ที่บอกว่าเฮาทำบุญทำทานหยังก็แล้วแต่นี่ เฮาบ่ได้เรียกร้องสิ่งใดมาเป็นเครื่องตอบแทนเลย เฮาบ่ได้หวังสิ่งใดเลย ทานก็บ่ได้แลกของ บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้ลำพึงลำพันนำใดทั้งสิ้น ช่วยเหลือบุคคลผู้ใดก็ซ่าง แล้วไป แล้วไป แล้วไปตลอด นั่นแหละมันจึงเกิดกลายเป็นบุญญาฤทธิ์ขึ้นมา เห็นบ่ล่ะ จึงบอกว่า ทุกความดีทุกอย่างบ่มีเครื่องตอบแทนจักอย่างในใจเฮา แต่ว่าถ้าถึงเวลาตกอับ มันทั้งมีดอก เวลา เพราะแรงกรรมบางอย่าง แต่ว่าบุญบารมีตัวนี้สิมาค่อยสู้ขึ้นมาใหม่เอง จักบ่ล่ะ สะสมไปเถอะ เฮ็ดไปเรื่อยๆ จึงบอกแต่ละคนไว้ คนเฮาเคารพนับถือกันด้วยความจริงใจ บ่แม่นเพราะว่าความกลัวเด้ เพราะว่าความดี จักบ่ล่ะ บัดนี้เอาตามใจเจ้าของโลด มีผู้ใดอยากจะถูกบังคับบ่ เอาตัวเองบัดนี้ คนเฮานี่อยากถูกผู้อื่นบังคับอยู่บ่ บ่มีหน้าเนาะ ก็จั่งซั้นตั๊ว ฉะนั้นสิไปบังคับผู้อื่นเฮ็ดหยัง อย่ามาให้ผู้อื่นมาบังคับผู้อื่นมาเคารพนับถือเจ้าของ ให้เชื่อเจ้าของเฮ็ดหยัง เจ้าของมีอิหยังดีจั่งสิเคารพนับถือ จั่งซั้นตั๊ว แต่จั่งว่าแต่ละคนแต่ละคนให้เอาใจเขาใส่ใจเราลองดู เราก็บ่มีผู้ใดอยากให้ผู้ใดมารังแกและเบียดเบียนไผ บังคับไผ นั่นแหละ ให้เขาเต็มใจของเขาเอง ความเต็มใจนี่ มันได้ฮอดชีวิตเขาพุ้นตั๊ว เข้าใจบ่ล่ะ คือพระพุทธเจ้าเฮานั่นแหละ พระอานนท์ก็มอบชีวิตให้มาทุกภพชาติเด้ เกิดร่วมกันยามใดก็ซ่าง พระอานนท์สละชีวิตตลอด แล้วบ่แม่นแต่พระอานนท์ หลายพระ บ่ว่าสิเป็นพระโมคคัลลา พระสารีบุตร หลายพระอยู่เด้ พระโมคคัลลานี่ยอมถูกตี ถูกถีบทำลาย เพื่อสิทำตามแผนของพระมโหสถ ถูกถอนผม ถอนผมออกแล้วถูกโบยตี เฆี่ยนตี เนื้อแตกเบิด เพื่อสิลงทำตามแผน เพื่อสิไปจับพระเจ้าวิเทหราช ธรรมดา บ่แม่นพระเจ้าอันนั้น ลืมชื่อละ เพื่อสิไปจับคนร้ายนั่น วางแผนได้ ยอมเฮ็ดตาม นั่นแหละเอาชีวิตให้ พระอานนท์เป็นนกแขกเต้า สมัยนั้น ก็สละชีวิตเพื่อไปสืบข่าว พู้นอยู่เมืองของอันหยังละ ลืมแล้ว นั่นแหละเป็นจั่งซั้นครับ เอาชีวิตให้ บางชาติก็เกิดเป็นหงส์ เห็นบ่ ขนาดพระโพธิสัตว์ติดบ่วง ติดบ่วง ตัวเองบ่ได้ติด แต่ว่าบ่ยอมหนี เพื่อหยัง เพื่อสิเอาชีวิตแลก ถ้าเจ้าแก้เอาผู้นี้แล้ว จะมาเอาพระโพธิสัตว์นี่ เจ้านายข่อยนี่ เอาข่อยไปแทน แต่ว่าปล่อยเจ้านายข่อย เนี่ย นี่มันเป็นจั่งซี้ นั่นแหละ เพราะว่าเขาเคารพกันมาตลอด เพราะความดี จั่งซั้น บ่ได้เคารพเพราะว่ามีอำนาจเด้ บ่ได้เคารพเพราะว่ามีกำลังมาก บ่ได้เคารพเพราะว่าเป็นเศรษฐี บ่ได้เคารพเพราะว่ามียศถาบรรดาศักดิ์เด้ มีแต่เขาสิหาทางกำจัดนั่นแหล้ว โดยพวกใช้อำนาจแนวนั้น แม่นบ่ล่ะ แล้วสิทุกคนบัด เฮาย้อนคืนมาหาตัวเอง เฮาก็ยังบ่มักให้ผู้ใดมาบังคับข่มเหงเฮาเนาะ เป็นจั่งซั้น แล้วจึงว่าอยู่นี่เฮานั่น บ่ได้บังคับ บ่ได้มีกฎ บ่ได้มีอิหยังดอก มีตั้งแต่ว่าให้วิธีทางรักษาใจตนเองแล้ว คือการทรงฌานเจริญฌานนี่ แล้วทุกคนก็ไปตั้งใจเฮ็ดเอาของเจ้าของเองตั๊ว บ่ได้ว่าตี 3 ต้องเฮ็ดแบบนี้ ตี 4 แบบนี้ 6 โมงแบบนี้ 8 โมงแบบนี้เด้ นี่มีแค่นี้แหละ เพราะเป็นพิธี จักว่าล่ะ จั่งซั้นตั๊ว ส่วนเขาสิเคารพนับถือหรือบ่เคารพนับถือนั่น มันเป็นเรื่องของเขา นะ คือจั่งเฮาเทศน์นี่แหละ เขาเรียกกะด่าอีห่านี่โลด ว่าสิว่า เนาะ ว่าจักด่ากะด่าเด้ ตาสินก็ถืกด่าซุมื้อเด้ มันแม่นเด้ เฮ็ดนำซุมื้อซุมื้อว่า โอ้ย ลาวคือดีนะ ได้บุญเนาะ มันสิได้บุญได้บาปแล้ว ว่าจักวากใส่ก็วากใส่โลด ก็จั่งซั้นแหล้ว แต่เขาคือยอมซั่น มันคือมีแนวยอมซั่น มันบ่สมชาย มึงยอมเพราะว่าหยังซั่น ยอมเพราะว่ากูด่าบ่ มันก็มีลึกซึ้งในใจเจ้าของเองนั่นแหละ อันใดก็ดี จั่งซั้นแหล้ว คืออีบูดนี่ ลองเบิ่งแม่ บ่ได้จะกล้าเว้านำมัน เบิ่งหน้าแน่ อึ้งตึงอยู่หน้านี่ จักมันโหดเหี้ยมมัน บ่มีผู้ใดกล้าหยอกมันเด้ เนาะ มีแต่เฮานี่เด้ แต่ว่าถ้าว่าน่ารักนี่ยิ้มหัวถืกใจ ก็อีหลีนั่นแหล้ว มันคือยอมซั่น มันเป็นหยังคือยอมเนี่ย ลองผู้อื่นเว้าคือเฮาเบิ่งดู มันสากใส่โลดเด้ เพิ่งเบิ่งขึ้นโลดแล้ว อยากบ่ด่าเพิ่งเบิ่ง บ่อยากรู้จักด่าเพิ่งเบิ่ง มาเบิ่งหน้าอีนี่เด้อ คุณเด้ ธรรมดาบ่ ไป มันเฮ็ดท่าเงียบๆเด้ ธรรมดาบ่ จั่งซั้นอีหลีแหละ มันคือยอม เว้าก็บ่ม่วนนำมันเด้ พี่ โตใจเฮาพี่ รู้จักบ่ล่ะ จั่งซั้นแหล้ว ด่าจั่งใดก็ซ่าง นะ กูฮักคือเก่า จั่งซั้นแหล้ว กูยอมคือเก่า นี่แหม มันมี มันบ่ เขาเอิ้น ภายใน มันบ่ได้มีเคลือบแฝงอย่างอื่นจัก จั่งซั้นแหละ จึงบอกว่าทุกคนสำรวจตัวเองเด้อ คนบ่ดีนี่ แต่ว่าเข้าใจว่าตัวเองดีนี่ ในคนหลายๆ เขาหาวิธีกำจัดเด้ คือจั่งล่ะกับพวกโจร นักเลงอยู่หั่น โจรอยู่นี่ เขาก็ซ่าหรือว่าเป็นขโมยขโจรเก่งอยู่หั่นนี่ จะคิดได้ว่าเขาสิย้านเจ้าของ เขาไปลุ่มฆ่าซ้ำเนาะ ว่าซั่นเขาจะเอาตำรวจมาจับคนเฮ็ดหยัง เอาทหารมาปราบเฮ็ดหยัง ไปจั่งซั้นตั๊ว จั่งว่าให้แต่ละคนสำรวจตัวเอง อย่าไปเบิ่งผู้อื่น เบิ่งเจ้าของโลด เฮ็ดหยังก็ซ่าง เบิ่งผลสะท้อนกลับ อย่าให้ผู้อื่นเดือดร้อน ถ้าผู้อื่นเดือดร้อนก็ตนนั่นแหละเดือดร้อน เข้าใจบ่ล่ะ ว่าซั่นสิว่าแรงใดจะเสมอด้วยแรงกรรมเป็นไม่มีบ่ จั่งซั้นเด้ เฮ็ดสิ่งใดไว้ก็ซ่าง สิสะท้อนคืนหาเจ้าของทั้งเบิด บัดนี้เฮาเฮ็ดโดยบ่มีแนวเคลือบแฝง คำว่ากระทำโดยไม่มีสิ่งใดเคลือบแฝง กระทำโดยบริสุทธิ์ใจแหม มันคุยกับหมู่ เว้ากับหมู่ก็บริสุทธิ์ใจเด้ บ่ได้มีมานะทิฐิ ว่าความเห็นของเจ้าของถูกต้อง จั่งเว้าเด้ บ่แม่นเด้ แล้วก็คิดว่าเจ้าของมีอำนาจ จั่งเว้านี่ก็บ่แม่นอีกเด้ จักอำนาจหยัง บ่มี เว้าไป ก็หยัง ความหวังดีโดยบ่ต้องการผลของการความดีตอบแทน เฮ็ดแล้วถิ่มแหม เฮ็ดถิ่มทั้งเบิดนี่ต่างหาก บอกแล้วบ่เฮ็ดก็ซ่างคือกันเด้ เฮาก็เลยเนาะ ถ้าบอกแล้วบ่เฮ็ดก็ซ่างเด้ เฮาบ่ไปคุมไผเฮ็ดเด้ อันนี้เด้อ อันนั้นเด้อ บอกพวกนี้ ท่องเอาอันนั้นเด้อ ท่องเอานี่เด้อ เวลานี้เดินจงกรมเด้อ ฉันข้าวแล้วทุกองค์ไปเดินจงกรมเด้อ จักชั่วโมงหนึ่ง 2 ชั่วโมง จะว่าฮอดเที่ยง จั่งพากันเข้าพักเด้อ เฮ็ดบ่เฮ็ดก็ซ่างแล้วเนาะ ก็เท่านั้นหนึ่งเด้ ของเฮาเฮ็ดมาพอแฮงแล้วแหม ของเฮาเห็นผล เฮารู้ของเฮามาพอแฮงแล้ว เฮ็ดบ่เฮ็ดก็ซ่างแล้ว บ่แม่นกูโลดเด้บาดนี่ กูบ่ได้เจ็บปวดกับไผเด้โลดเนาะ เบิ่งดูนั่น เป็นตาคนมาเคารพอยู่บ่แนวนี้เนาะ มีแต่เว้าบ่ม่วนอีก เขาเรียกว่าโคตรแม่ โคตรพ่อ โคตรปู่ โคตรย่า โคตรตา โคตรยาย ไล่ไปเบิด ด่าตั้งแต่คนเนาะ ด่าคนตัวคนพอรู้เรื่อง หมามันบ่ได้รู้เรื่องเด้ ถ้าขนาดหมาก็ยังด่าเนาะ แต่ว่าตาสินเอาไปกัดกับหมาได้ ถ้าเรื่องนั้นต้องให้ตาสิน ยามเช้าก็คือกัน อุ้ย สุยจักหน่อยแน่นา ยังว่าเด้ ก็หรอก หลายๆ อย่าง ทั้งเบิดนี่คือการน้อมเข้ามาสู่ตนทั้งเบิดเด้อ ถ้าไผอยากพ้นก็คืออย่าไปมีความเกาะแกะอิหยังกับไผ พ้นได้ทั้งนั้นแหละ ถ้ามันบ่มีจิตไปข้อง ไปแวะ ไปมัว ไปหมอง ไปอยากชนะเขา อยากให้เขาเคารพนับถือ จั่งซี้ ล้วนแล้วแต่เป็นเหตุแห่งความไปเกิดเบิดนั่นแหละ ลักษณะนั้น อันนี้แล้วแต่เด้ เคารพบ่เคารพ ซ่างแม่งเด้อโลดเด้ กูเห็นเพราะว่ากูฝึกเอาของกูเอาเอง เคารพศรัทธามาจากไส ก็มาจากจุดประกายของพระพุทธเจ้าพุ้นเด้ ว่าน่ะ ฝึกก็ฝึกมาเอาเอง เป็นมาเอาเองเด้ จั่งซั้นแล้ว กูบอกตัวอย่างให้ฟังซื่อ บ่ได้บอกให้เชื่อเด้ เฮ็ดนำหรือบ่เฮ็ดนำก็ตาม บ่งึด จั่งซั้นแล้ว ทุกคนสำรวจตรวจสอบตัวเองเด้อ เฮาเกิดมาแล้ว เฮาเลือกบ่ได้ ตอนนี้เฮาเลือกบ่ได้ หมายถึงว่าก่อนที่สิเกิดมานี่มันเลือกบ่ได้ แต่ว่าตอนนี้เฮาเลือกได้ อย่าคิดว่าเลือกบ่ได้ คำว่าสัตว์โลกเป็นไปตามกรรม คือการกระทำของเจ้าของเอง เลือกเอาเอง เฮ็ดเอาเองในปัจจุบันนี้ ตั้งไว้เดี๋ยวนี้ เข้าใจบ่ล่ะ เลือกเอาเดี๋ยวนี้แหละ เขาเจ้าอยากเป็นพระพุทธเจ้า เขาก็ยังเลือกหนทางที่เป็นพุทธเจ้า บารมี 30 อยากเป็นปัจเจก 20 อยากเป็นสาวก 10 อยากไปนิพพานก็เลือกเอาเดี๋ยวนี้ เฮ็ดเดี๋ยวนี้ อยากไปเกิดเป็นคนร่ำคนรวยก็เลือกเฮ็ดเดี๋ยวนี้ อยากไปเกิดรูปหล่อรูปสวยรูปงามก็เลือกเอาเดี๋ยวนี้ตั๊ว มันก็เลือกได้อยู่แหม ว่าซั่นสิเอิ้นว่ากัมมุนา วัตติ โลโก บ่ สัตว์โลกเป็นไปตามกรรม คือการกระทำของเจ้าของเลยเป็นผู้ส่งผลไป เห็นบ่ แรงใดเสมอโดยแรงกรรมบ่มี คำว่าแรงกรรมบ่แม่นแต่แรงบาปเด้ แรงบุญนั่นแหละก็มี ต้องเว้าสองอย่าง ทั้งแรงบุญทั้งแรงบาป แรงบุญก็ส่งไปตามที่เจ้าของอธิษฐานปรารถนาไป แต่ว่าต้องกระทำเอา บ่แม่นคิดเอา เข้าใจบ่ล่ะ กระทำเอา อยากมีรูปร่างหน้าตาสวยงาม ก็ทานของงามๆ แล้วก็ทานด้วยความเคารพ ทานด้วยความนอบน้อม ของงาม ของสูง ทานที่มีค่ากว่าตนอีก พุ้นหังคัก ทานด้วยความนอบน้อมอีก ใส่ใจในรายละเอียดตั๊ว บ่ว่าสิเป็นดอกไม้ แล้วก็รักษาศีลไปตั๊ว บัดนี้จะสมบูรณ์มูลพร้อมก็ดี มันว่าเกิดไปชาติหน้ามันก็งามหั้นตั๊วเนาะ จั่งซั้นตั๊ว ถ้าบ่อยากเกิดเด้ ก็พยายามอยู่กับลมหายใจเจ้าของ พยายามหยุดความคิด ดับความคิดเจ้าของให้มันได้ตั๊ว แน่ มันก็เลือกได้ตั๊ว ไผอยากเป็นหยังก็เฮ็ดเอา ก็ยังว่าอยู่ บ่แม่นว่าขอให้เขามาเสกให้เด้ ดลบันดาลให้ บ่มีทาง อันผิดหลักธรรมชาติ ธรรมชาติคืออยากได้หยังเฮ็ดเอา จั่งซั้น จะกินน้ำก็ไปย่างมากิน มันมีพระเจ้าเสกหรือว่าตักมาให้เด้ เนาะ แม่นบ่ล่ะ บ่มีพระอินทร์พระพรหมตักมาให้ดี จั่งซั้นแหล้ว ผีสางนางไม้สิเอาหยังมาตักให้ อยากกินน้ำก็ย่างไปตักเอา ง่ายๆ นี่ เนี่ยหลักธรรมชาติง่ายๆ ทีนี้พวกเฮาเกิดมาแล้ว ก่อนสิเกิดมันเลือกบ่ได้ แต่ว่าตอนนี้ปัจจุบันนี้เลือกได้ ทำในปัจจุบันนี้ให้ดีที่สุด ถ้าบ่อยากเกิด ก็พยายามอยู่กับตัวเอง ลมหายใจ ตอนนี้ แล้วเฮาสิได้คำตอบทุกอย่างอยู่ในหั้นเองเนี่ย คอยเฮ็ดเอาเถอะนา บ่มีผู้ใดเฮ็ดให้ไผได้ดอก หยังก็ดี จั่งว่าสั่งสมไว้ สั่งสมความดี โดยบ่ต้อง คือบ่ไปรับผลดอกของความดี ก็เลยว่าทุกคนนั่นน่ะมีความบริสุทธิ์ใจในการกระทำบ่ ทำเพื่อหยังนี่ คือเขาเจ้าถามพระพุทธเจ้า ท่านทำสมาธิเพื่ออะไร ได้อะไร พุทธเจ้าบอกว่าไม่ได้อะไรเลยเด้ พวกเฮาสิทำเพื่อหยัง พญาน้อยเจ้าทำไปเพื่อหยัง เพื่อได้กะต่าหาบน้ำบ่ หรือแนวใด เพื่อสิไปรวยข้างหน้าบ่ บ่ได้เอาหยังเด้ ทำเพื่อให้จิตตั้งมั่น เมื่อจิตตั้งมั่น แล้วเฮาก็เห็นสรรพสิ่งทั้งหลายทั้งปวง จักว่าล่ะ จิตตั้งมั่นในลมหายใจ แล้วเฮาก็เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวสู่ความแตกดับ แม้กระทั่งความคิดตัวเอง เกิดคิดเรื่องนี้ ก็ไปดับเรื่องนี้ เกิดเรื่องนี้ ดับเรื่องนี้ เกิดเรื่องนี้ ดับเรื่องนี้ นั่นแหละ บ่ซั้นเอิ้นว่า ทุกสิ่งทุกอย่างมีคำตอบในลมหายใจนั่นแหละ ของนอกๆมันก็เกิดดับให้เฮาเห็นอยู่แล้ว ง่ายๆ เห็นกับตาอยู่นี่นะ ของในๆคือใจของเฮาเองบัด ที่มันมีมาแล้วแต่เก่าก่อน เห็นความคิดเจ้าของคือ อยากได้แบบนั้น อยากได้แบบนี้ นี่เป็นเหตุแห่งทุกข์ ถ้าบ่ได้ทุกข์ละ นั่น เกิดมีอารมณ์พอใจมั่งบ่พอใจมั่ง นั่นแหละเกิด ไปหั้นเด้บัดนี้ บัดนี้มันก็เห็นว่า เกิดชาติใดก็ตายชาตินั้น เกิดไปเป็นหยังก็ทุกข์คือเก่า แล้วกูสิเอาอิหยังกับความอยากได้และอยากเป็น แม่นบ่ล่ะ มันก็เลยต้องรักษาสติของของเอง รักษาให้มันอยู่กับความว่าง ว่างจากสิ่งที่มีอยู่ได้บัดนี้ ว่างจากรูป รส กลิ่น เสียง สัมผัส อารมณ์เกิดบ่ได้ ถ้ามันว่าง เพราะว่าบ่มีการคิด เข้าใจบ่ พ่อใหญ่น้อย เฮาไปเห็นต้นไม้ เห็นต้นดู่ เฮาเห็นซื่อๆ เฮาบ่คิด ได้บ่ นี่ บัดนี้เฮาเห็นแล้วว่า โอ้ย คืองามแท้ ใหญ่แท้ เป็นตาไปเฮ็ดวงกบหน้าต่างแท้ นี่ เกิดเด้นั่น เข้าใจแล้วบัดนี้ นี่แหละคือมันบ่ได้ว่างเด้ตอนนั้น มันปรุงแต่งไปแล้ว ภพเกิดแล้วเด้นั่น หูได้ยินเสียง บัดนี้เพลง เพลงนี่คือม่วนแท้ กูสิซื้อไปไว้กันหน้านี่ เกิดแล้วเด้นั่น แต่หูยินอยู่ แต่ว่าบ่คิด บ่เกิด อย่าว่าละ รูป รส กลิ่น หอมดอกไม้ก็หอมซื่อๆ นั่นแหละ แต่ถ้าหอมดอกหยังวะ สูไปเบิ่งดู เนาะ ไปเห็นแล้ว ถ่ายรูปไว้ ถ่ายรูปไว้ สิไปหาซื้อ เกิดแล้ว เข้าใจว่าล่ะ แล้วรูป รส กลิ่น เสียง กระทบสัมผัส จังซี้ เหลียวเบิ่ง จับไปเบิ่งผ้านุ่มๆ ฮู้จักอยู่ว่านุ่ม แต่ว่าบ่คิดอยากได้ บ่ทันเกิด เข้าใจบ่นี่ แต่ว่า โอ้ นุ่มเด้ ซื้อมาแต่ไส มันเกิดละ มีอีกบ่ เกิดละ จักว่าล่ะ นั่นแหละ เปรียบเทียบ อุปมาอุปไมยให้ฟังเด้อ นั่น เกิดแบบนั้น ตายพอดีกับอารมณ์ค้างอยากได้ผ้าเด้ จักมันสิไปเป็นไฮ ไปเป็นมดอยู่ไสแล้วเนาะ จั่งซั้นตั๊ว ตายกับอยากได้ต้นไม้มาเฮ็ดเฮือนเฮ็ดซาน มันสิลงเป็นเปรตพุ้นเด้ส่วนมาก สิไปว่าหยังกับความโมโห นรกเลยเด้นั่น ตัดสินผิดกันกับหมาลองเบิ่งแหม จอดรถได้ติ เพิ่นก็ได้ค้อน ก็แล่นไล่ค้อนฟาดหมา มันซังหมาเห่า ถ้ามันไปสะดุดหญ้าแพรก หัวฟาดพื้นตายนี่ ไปนรกเลยเด้ นี่อารมณ์ที่ได้ตัวภพ จักบ่ล่ะ นั่นแหละ โกรธ โกรธ นรกเลย โลภก็เปรตล่ะ หลงก็อยู่ในเดรัจฉานนั่นแหละ จั่งซั้น การฝึกหัดปฏิบัติทั้งเบิด เฮาบ่ได้เพื่อสิเอาหยังเป็นหยังดอก แม้แต่ความสงบก็บ่ต้องอยากกับมัน ขอให้รู้อยู่แค่กับลมหายใจนั่นแหละ มันสิเป็นเอาเองดอก อันแนวอื่นๆ นั่นน่ะ คำว่าปัจจุบันนั่นสิ คือลมหายใจเข้าออก คำว่าสงบก็คือลมหายใจเข้าออก ถ้าคิดออกปั๊บเป็นอดีตอนาคตเบิดเลย แต่ว่าละบาด ทำให้บ่อย ทำให้มาก เดี๋ยวเกิดความเคยชินดอก หลายอย่างอยู่ที่พวกเฮาบ่รู้เรื่องในตัวเอง คนเฮาถ้าบ่ส่องกระจกก็บ่เห็นว่า หน้าดำหน้าแหล่เด้ เนาะ แต่เข้าใจว่าเจ้าของงามตลอดเนาะ คือเขาหวงเมียเขานั่นแหละ คืออีอัน มันมาว่าอีตื่น กูจะบอก มึงอยากฮู้จักว่าแหล่ออดตอดเป็นจั่งใด มึงไปเบิ่งอีตื่นเด้อ นั่นแหละ แหล่ออดตอดอยู่ กินป่นกบหลาย มันเลยเป็นหน้าเข้าฟ้า แหล่ออดตอด มึงอยากเห็นแหล่อาตาดบ่บัดนี้ ไล่ยายเกี่ยวเด้อ แหล่อาตาด เวลาย่างกับเท่งๆ เท่งๆ ไป เอดเหตุ เอดเหตุไป ยังเข้าใจว่าเจ้าของงามอยู่เด้นั่น เอ้ย สุดยอดเด้อาจารย์ ว่าเด้นั่น สุดยอดหม่องใดหนอนี่ สุดยอดหม่องผีนี่ติ เนาะ สุดยอดหม่องซากศพ โอ้ย ขึ้นอืดก็ยังย่างได้นี่แหม นั่นแหล้ว นั่นแหละ แหล่อาตาด คือยายเกี่ยวหีเขี้ยวล่ะ มาบ่ล่ะ ยายเกี่ยวหีเขี้ยวอยู่ไส มาบ่ เป็นซั่นล่ะ มึงจักบูดอึ้งตึงบ่ นั่น เดี๋ยวละบูดอึ้งตึง จั่งซั่น อยาก มึงก็ย่างมาเบิ่งทางหน้านี่ก็ได้ มึงอย่าให้มันม่านมึงเด้ เดี๋ยวเด้ ธรรมดาบ่ สายตา มีแต่กูเขกหัวมันนั่นแหล้ว กูบ่ได้ย้านผู้อื่นเด้ อีห่านี่บ่เด้ จั่งซั่นแหละ บ่มีผู้ใดกล้าว่าให้มันเด้ ลองเบิ่งแหม มันสัตว์คืนโลดเด้ อีห่านี่ นั่นล่ะ หลายอย่าง ถ้าเฮาบ่ส่องกระจก เฮาก็บ่ฮู้จักดอก ว่าหน้าตาเฮาเป็นจั่งใด นะ คือกัน การกระทำของคนคือกัน ถ้าบ่มีผู้เตือน ก็บ่ฮู้จักว่าเจ้าของผิดเจ้าของถูกเด้ เพราะคำว่าหลงนี่ต่างกัน ต่างกันเด้ คนที่ทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทนนี่ จั่งบ่มีคำว่าหลง จั่งบ่มีคำว่าบ่อยากได้ บ่อยากเป็นอีก บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นหยัง แต่ว่าทำไปเลยนี่ นี่ความบริสุทธิ์มันอยู่หม่องนี้ นั่นแหละ เป็นจั่งซั้น มันบ่ได้เคลือบแฝงในสิ่งใดสิ่งหนึ่ง ต้องการให้คนอื่นเคารพนับถือ เข้าใจบ่ล่ะ นี่เคลือบแฝง ต้องการให้เขาว่าดี นี่เคลือบแฝง ต้องการสิ่งใดสิ่งหนึ่งเพื่อเป็นเครื่องตอบแทนแลกเปลี่ยน นี่เคลือบแฝง เห็นบ่นี่ ก็คือมันต่างกันเลย เฮ็ดซื่อๆ นี่ นั่น มันต่างกันเลยล่ะ ถ้าว่ามีให้ก็ให้ไปโลด จั่งซั้น มันมีแนวเคลือบแฝง มันต่างกัน แต่ถ้าคนมีแนวเคลือบแฝง อยากเอาชนะเขาเด้ อยากเขามาเคารพนับถือเจ้าของ บังคับผู้อื่นมาเชื่อมาศรัทธาเจ้าของ โอ้โห โคตรเลวพวกนี้ จั่งซั้น ถึงขั้นใช้กำลังนี่ ขาดจากความเป็นคน จักบ่ล่ะ แล้วเฮาจึงบอกว่า การถกเถียงกันเป็นธรรมดา เพื่อสิให้เกิดความประสานสมานมิตร ถกเถียงนี่เป็นธรรมดาเด้ เพื่อให้เกิดความเข้าใจแม่นบ่ เพื่อให้เกิดความเข้าใจ แต่ว่าการถกเถียงเดี๋ยว ต่างฝ่ายต่างมีเหตุผลของไผมัน แล้วชกต่อยหรือว่าตบตีกันนี่ อันนี้เลว เฮาบ่นิยมอยู่แล้วการใช้กำลัง นั่นแหละ เฮาบ่เห็นนำเลย แนวจั่งซั้น ถ้านั้นก็ฆ่าแม่งโลดโลดว่ะ จั่งซั้นเด้ ถ้าใช้กำลังล่ะ จักสิเอาไว้หยังโลดเด้ และจึงมีที่มาของคำว่า ฆ่าร้อยเอาล้าน คือว่าโพธิสัตว์เฮานั่นแหละ ฆ่ายักษ์ ฆ่าผู้เดียวแต่ว่ารักษาคนเป็นล้านได้ หลายโพดดอก ถ้าสิเว้าเรื่องจั่งซั้น เรื่องมโหสถก็คือกัน เพิ่นรบเก่งก็ยัง สิเอาทั้งโลกนี่ก็เอาได้ แต่ว่าบ่เฮ็ด ฆ่าส่วนหนึ่งเพื่อสิประสานสมานมิตรอีกส่วนหนึ่งให้เกิดเข้าใจกัน คนผู้นี้เฮ็ดจั่งใดมันก็บ่ฟัง ต้องฆ่า เห็นบ่ล่ะ ฆ่าคนส่วนนี้ ฆ่าแสน แต่ว่าได้เหลือทั้งเบิด 101 ประเทศ เห็นบ่ แล้วก็มาอธิบายให้ฟังแบบนี้ แบบนี้ จั่งเริ่มความเข้าใจกัน แล้วฆ่าอยู่ ฆ่าเป็นแสนอยู่ สุดท้ายมาก็เลยมาทำความเข้าใจทีหลัง เพราะว่าพวกนี้มีแนวเคลือบแฝง เข้าใจบ่ล่ะ เพิ่นนี่มีแนวเคลือบแฝง ทำเพื่อมีสิ่งใดสิ่งหนึ่งเพื่อตัวเอง แต่ว่าเพิ่นบ่ได้ทำเพื่อตัวเองเด้ เอาผู้อื่นเป็นเครื่องมือเด้ แต่เพิ่นรู้แก้วก่อน จัก หลายอย่างอยู่ดอก ที่เฮาบ่ฮู้จัก ที่เฮาก็บ่ฮู้จักตัวเองนำนะ จั่งซั้นหลายอย่างอยู่ ว่าทุกคนสำรวจตัวเองเด้อ เฮายังอยากได้หยัง เฮาอยากเป็นหยังอยู่บ่ แล้วเฮาทำสิ่งใดสิ่งหนึ่ง การช่วยเหลือบุคคลผู้อื่น ทั้งคนและสัตว์ เฮายังหวังสิ่งใดตอบแทนอยู่บ่ แต่ว่าไปปล่อยปลาปล่อยนกก็ยังอยากร่ำอยากรวยและเป็นอิสระอยู่บ่ แม่นบ่ แต่ว่าให้ทาน 100 หนึ่ง 1,000 หนึ่งนี่ เอาแล้ว แลกสวรรค์ แลกวิมาน แลกชาติหน้าพร้อม แม่นบ่ แลกให้ได้ไปเป็นผัวเป็นเมียกันอีก แลกให้บ่เจ็บบ่ไข้บ่ปวดบ่ป่วยอีก มันบ่ธรรมดาเด้ แลกให้ลูกเต้าเหล่าหลานได้เป็นเจ้าเป็นนายอีก แม่นบ่ล่ะ แลกบ่ให้พลัดพรากอีก โอ้ย สารพัดนั่น คือบ่เห็นหม่องนี้เนี่ย มันกำลังยึดอยู่นี่เนาะ ว่าเบิ่งความบริสุทธิ์ใจของเองเด้อ เป็นหยังก็ซ่าง เขาสิเคารพบ่เคารพ เขาสิให้คะแนนว่าก็เป็นเรื่องของเขาเด้ เฮาบ่ได้สนใจอยู่แล้วแนวนี้ เฮาก็มาโดยลำพังของเฮาอยู่แล้ว จะว่าให้ทุกคนสำรวจตัวเอง สำรวจใจเจ้าของเอง สำรวจเบิ่งคักๆ ยังอยากได้ อยากดี อยากมี อยากเป็นอยู่บ่ เนี่ย สมชาย มึงสิไปเกิดกันกับอีแววอีกอยู่บ่ สูอธิษฐานกันไว้ว่าจั่งใด ตลอดอนันตกาลบ่ สูฮักกัน เนาะ เวลาสูไปเกิดเป็นหมู สูก็เป็นหมูนำกัน เอาวะ เขาสิฆ่าอีแววกินก่อน เพราะว่ามันไขมันหลาย เขาก็ฆ่ามันกินทีหลัง รู้จักบ่ล่ะ เวลาไปเกิดเป็นหมาก็เป็นหมานำกัน นกนำกัน งัวควายนำกัน มึงเอาอยู่บ่แบบนั้น แต่ว่าเอาอยู่ในฮูดังหลายๆ อย่าคิดฮอดมัน บ่คิดฮอดแล้วเนาะ ตอนนี้มันอยู่นำกันเนาะ แต่อยู่นำกันบ่คิดฮอดเด้ ถ้ามันหนีจากกัน มันยังคิดฮอด พ่อเล็กแม่น้อยนี่เด้ ก็สิคือกันบ่ พวกเจ้านี่คืองัวขุนเด้ คือฆ่ากินนำกันเด้ สิบอกให้ เอาอยู่บ่ เป็นงัวขุนทั้งสองเด้ ลิมูซ่า มีแต่โตอ้วน เห็นบ่นั่น พญาเสนเจ้าก็เหลียวเบิ่งแล้ว จักเด้ ขุนมาอย่างดีเลย โอ้ย ซ้ำโอ่งไปก็เลย จักไผเล็ก จักไผน้อย หลอกกัน เดี๋ยว ถ้าผู้ใดเป็นแบบนั้นก็ลองเบิ่งแหน่ สิเป็นงัวขุนอยู่ต่างประเทศเด้อพวกเจ้า แต่หมูก็มีแต่โตอ้วน เป็นตาเลี้ยงอยู่ แล้วถ้าเกิดเป็นนกก็นกนำกัน เป็ดก็เป็ดนำกัน ห่านก็ห่านนำกันเด้อ พวกใดว่าจั่งซี้เด้อ จะเอาอยู่บ่ล่ะ อนันตกาลอยู่บ่บาดนี้ นั่นแหละ ถ้าผู้ใดบ่อยากเกิดก็พยายามอยู่ในลมหายใจดูๆ เอาเด้อ มันตัดภพตัดชาติได้เยอะเด้อ การที่บ่คิดนี่คือการตัดภพตัดชาติได้ อย่างน้อยๆ เฮาก็ข่มไว้ ด้วยกำลังแห่งฌาน ข่มไว้ รู้ลมเข้า รู้ลมออก เป็นผู้มีสติ รู้อยู่กับลมเข้าออก ความคิดมันบ่ไปหา ความคิดเฮาบ่ไปติดพุ้นติดพี้นะ บ่ได้ปรุงแต่งนำบุคคลสัตว์สิ่งของ มันข่มไว้แล้วนี่ ข่มไว้นี่ ลดลงบักหลายล้านชาติเด้ บ่ธรรมดาเด้ บัดนี้ก็เฮ็ดดูเข้า ชินเข้า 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 ไปมามันก็ถูกตัดออก ตัดออกไปเรื่อยตั๊ว ภพชาตินั่นน่ะ มันสิไปไสวะ บัดนี้ก็นิ่ง จิตตั้งมั่น เป็นสมาธิ เมื่อจิตตั้งมั่น เป็นสมาธิแล้ว มันก็เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวแห่งความแตกดับ มันก็บ่เข้าไปถือเอาซั่นตั๊ว อิหยังๆ ก็เลย มันก็เลยเห็นอยู่ซื่อนี่ สังขารนอก เครื่องปรุงแต่งทั้งหลายอันเป็นรูปวัตถุ บุคคลสัตว์สิ่งของ ตายให้เฮาเห็นอยู่นี่ ต้นไม้สายน้ำ หรือดินฟ้าอากาศ เปลี่ยนแปลงให้เฮาเห็นทีเดียวนี่แน่ มันน้อมเข้ามาทางในตั๊วบัดนี้ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา แม้แต่จิตของเฮาเองยังบ่เป็นของเฮา นั่น มันก็ไหลเข้ามานี่ตั๊ว นั่นแหละสมาธินั่นน่ะ ปัญญามันก็เคลือบแฝงอยู่ในกันกับสมาธินั่น นั่นแหละ ศีล สมาธิ ปัญญา รวบแล้วก็อยู่ในกันนั่นแหละ เมื่อใดที่เฮามีลมหายใจเข้าออก มีอาการปีติเกิดขึ้น ศีลบริสุทธิ์เลย บริสุทธิ์ เขาใช้คำว่าบริสุทธิ์บ่ มันบ่ได้มีความคิดอิหยังจักอย่างแล้วเด้นั่นน่ะ เมื่อมันเป็นแบบนั้นแล้ว สมาธิจิตมันก็ตั้งมั่น เมื่อมันตั้งมั่นแล้วมันก็เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไปสู่ความเป็นอนิจจังอนัตตา แต่เฮาบ่เข้าไปยึดไปถือเอา บ่อยากให้เป็นไปดังใจที่เฮาอยากให้เป็น มันแล้วทุกข์มาจากไส มันก็ดับตั๊ว นิพพานชั่วขณะ ดับเย็นชั่วขณะจ้ะ ดับเย็นชั่วขณะ ชั่วขณะ มื้อหนึ่ง 2 วินาที มื้ออื่นอีก 2 วิ บ่ได้เอาหลายเด้ ดูเข้า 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 มันก็บวกกันเองดอก ทำให้บ่อย ทำให้มาก ทำให้ชินจ้ะ บ่อย ดูเข้ามากเข้า ต แต่คำว่าทำให้บ่อย ทำให้มาก ทำให้ชินเนี่ย บ่แม่นว่าเฮาสิมานั่งเฮ็ดอยู่ในวัดเด้ บ่แม่นว่าเฮาสิใช้เวลาเป็นชั่วโมง 2 ชั่วโมง 3 ชั่วโมงในการมานั่งหลับตาเด้ สติรู้ลมเข้าออกซื่อๆ นี่หนึ่งเด้ ทำงานอยู่พุ้น การปฏิบัติธรรมกับการทำงานตีคู่กันได้ งานเป็นเครื่องเลี้ยงกายเลี้ยงชีพ นั่นรู้จักบ่ล่ะ ธรรมเป็นเครื่องเลี้ยงใจ เนี่ย หยุดความคิดไว้ ข่มไว้ อย่าให้มันไปพุ้นไปพี้ นั่นแหละ ทั้งเบิดนี่ รวบรวมลงบนหลักจิตนี่เด้ ท่านออกจากจิตนี่ก็แสดงบ่เข้าถึงธรรมเท่านั้นเอง ธรรมะทั้งเบิดก็รวมที่จิต ภพชาติทั้งหลาย ความเกิด ความแก่ ความเจ็บ ความตาย หรือสิ่งทั้งหลายทั้งปวงเกิดขึ้นจากจิต ถ้าจะหยุดได้ก็ต้องหยุดที่จิตคือกัน มารผู้มีฤทธิ์ก็คือความคิดของเฮาเอง ถ้าเฮาจะฆ่ามาร เฮาก็ฆ่าความคิดเฮานั่นแหละ ก็เอาจิตนี่แหละฆ่าจิต ปราบจิต หยุดจิต เลยเว้าว่าสติกำกับจิต ถ้าเฮามีสติจับไว้จุดใดจุดหนึ่ง จับไว้ไส จับไว้ลม เนี่ย มันสิเห็น มันสิเข้าใจเองดอก ถ้ามันจับลมได้แล้ว อยู่กับลมเข้าลมออก ความคิดก็แล่นไปหาสิ่งนั้นหาสิ่งนี้ โอ้ กูก็รู้ทันมึงแล้ว มันเดี๋ยวก็เห็นแอก คือพระเจ้าว่า โห นายช่างผู้สร้างเรือน นายช่างผู้ปลูกเรือน เรารู้ทันแล้ว นั่น เลยบ่คิด เลยบ่ไหล บ่ไปนำมัน บ่อยากได้ บ่อยากดี บ่อยากมี อยากเป็นหยังกับมันอีกแล้ว เลยเอิ้นว่าหักด้ามพร้าด้วยเขา หักจิตเจ้าของเอง เข้าใจบ่ล่ะ แต่ผู้ใดถึงจุดนี้ก็เข้าดอก เข้าใจดอก มันถึงบ่ถึงก็ซ่างมันเถอะ ในช่วงใดที่เฮาว่างที่สุดนั่นแหละ นิพพาน ดับเย็น ดับหยังก็ดับความคิด ถ้าบ่มีหยังคิดแล้ว มันก็สงบ มันก็เย็นของมันเอง เย็นคือไม่กังวล ไม่เร่าร้อนเด้ ถ้าเปรียบเทียบว่าจังซั่น เปรียบเทียบเอา อุปมาอุปไมยเอา เฮ็ดดูเขา ดูเขา ต่อเอา เฮาก็ชินอยู่กับลมโลด เฮ็ดหยังก็ซ่าง เกิดหยังขึ้นก็ซ่าง เข้ามาลม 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 อย่างเดียวมันสิไปไสวะ จนถึงตายพุ้น ผู้ใดตายในลมหายใจมันบ่กลับมาเกิดดอก เคยเห็นบ่ลมหายใจมีแต่ลมเลยนี่ เคยเห็นบ่ เคยเป็นจักคนหรือยังนี่ ว่าซั่นสิเว้าว่าผู้ใดตายในลมหายใจมันบ่มาเกิด บ่มีหยังเลย มีแต่ลมนี่ แต่เห็นทุกอย่างอยู่เด้ แต่ว่ามีแต่ลม เข้าใจบ่ล่ะ อยู่เลยว่านิ่งตั้งมั่นอยู่กับลมหายใจนี่ อย่างอื่นๆ มันก็เป็นของมันไป ตอนที่เฮาตาย บ่แม่นเด้ว่าบ่เห็นหยัง มันออกมา นี่รู้ ตัวรู้ มันก็ออกมาของมัน มันก็เบิ่งเจ้าของ มันก็เบิ่งเจ้าของอยู่เด้ สวรรค์ชั้นนั้น ชั้นนั้น ชั้นนั้น จานผ่านอยู่นี่ ซ้อนกันอยู่เต็ม มันเห็นอยู่เด้ แต่ว่ามันบ่เอา เข้าใจบ่ ถ้าเฮาติดปั๊บ มันก็ไปเลยแหล้ว ตายอีหลีเลยบาดนี้ ไปตาย ไปเกิดในอันสวรรค์ แต่ว่านี่มันบ่เอา จัก มันเห็นเบิดนั่นแหละ พรหมโลกอันนั้น อันนั้น อันนั้น จักเบิด อันนี้เจดีย์นั่นเจดีย์นี่ ตามในตำรา โอ้ มันมีอีหลี เห็นบ่ ในตำราอันเพิ่นว่าพระจุลามณีมั่ง เพิ่นว่าทุสเจดีย์พรหมโลกชั้นที่ 16 มั่ง เอ้า มันมีอีหลี ขนาดนั้นบ่ แต่ว่ามันบ่เอาจักหม่อง มันก็เลยเห็นอยู่จังซั่น รู้อยู่จังซั่น บ่เอาเด้ ถ้าเอามันก็ปึงไปโลดแล้ว นิดหนึ่งน้อยหนึ่ง ถ้ามีความคิดว่าสิไปอยู่หั่นอยู่นี่ ไปเลยเด้ แต่นั่นมันบ่มี นี่จักบ่ มันก็เลยอยู่จังซั่น ว่างจากสิ่งที่มีอยู่ คำว่าว่างในพุทธศาสนา หรือว่าคำว่าว่างของผู้รู้ทั้งหลายนี่ บ่ได้แปลว่าบ่มีเด้ มีทุกอย่าง แต่ว่าบ่มีภายในจิต บ่มีความอยากได้ อยากดี อยากมี อยากเป็นนะ จากสิ่งที่เฮาเห็นอยู่นั่น นั่นแหละ บัดมาก็มาเอง ที่จริงบ่อยากมาดอก แต่มันเป็นหยังจังมา คิดฮอดอีบูด เอาอีกแล้ว ตาจินยิ้มแล้ว จั่งซั่นแหละ มันมาเอาเอง มันไปเอาเองของมันดอก เฮาจึงมีหน้าที่รู้อยู่กับมันซื่อๆ อาศัยลมเด้อ เป็นตัวหยุดเจ้าของเองเด้อ อาศัยลม ทำให้บ่อย ทำให้มาก ทำให้ชิน เฮาเห็นดอก ที่เขาเจ้าว่าคตินิมิตจั่งซั่นจั่งซี้ พวกนั้นบ่ทันได้อาจสามารถกระซากออกตัวเองออกเด้ จิตสุดท้ายก่อนตายสำคัญที่สุดเด้อ คำว่าคติ หมายถึงทางไป นิมิตคือที่จะไป คนสิไปตกนรกจั่งซี้ มันเรียกว่าอาจิณกรรม กรรมที่เคยทำบ่อยๆ นี่ สิคิดเข้า คิดเข้า คิดเข้า คิดเข้าเรื่อยๆ เกิดเป็นภาพเด้ เกิดเป็นภาพเด้อพวกนี้ ทำเป็นปกติ เจ้าว่าพวกนั้นอาจิณกรรม คนเคยทุบหัวปลาก็สิเห็นแต่เจ้าของทุบหัวปลา ทุบไปทุบมา ทุบมาทุบไป แล้วก็เกิดความเร่าร้อนและกังวลเกิดขึ้น แล้วเกิดกลายเป็นเจ้าของถูกทุบ แล้วก็ฮ้องโวยวายวีดวาดไป พอดีใจขาดลงเลยล่ะ นรก เป็นจั่งซั้น กรรมปลาคอกนะ ก็เลยลงเลยบัดนี้ ปลาคอก จิตสุดท้าย พอดีกับแบบนั้น ไปแบบนั้นจากบัด นั่นแหละ จั่งซั้น บัดนี้ถ้าเฮาชินอยู่ในลมหายใจเด้ ความคิดของเฮามันบ่ไปติดในบุคคล ในสัตว์ ในสิ่งในของ อดีตอนาคตเกิดบ่ได้แหม อยู่จั่งซี้แหม มันก็ค่อยสู่อุเบกขาของมันเอง นั่นแหละ จั่งซั้น จั่งว่าจิตสุดท้ายก่อนตายสำคัญที่สุด ถ้าเฮาเฮ็ดจนดูเข้า ชินเข้า ชินเข้า จึงบอกว่าแต่ละคน แต่ละคน เกิดหยังขึ้นก็ช่าง พวกเจ้าเข้าสู่ลมหายใจ คนเฮาก่อนสิตายมันก็มีสติเบิดนั่นแหละ แต่ว่ามันสิไปจับใสเท่านั้นแหละ สตินี่ จักบ่ล่ะ มันสิไปนึกถึงหยังเท่านั้นแหละ เฮาสิเอาสตินึกถึงลมบ่ หรือเฮาสิเอาไปนึกถึงงัวถึงควาย หรือเฮาสิเอาไปคิดถึงบ้าน หรือเฮาสิไปคิดถึงเขาติดหนี้ ใส่แล้วบ่ พ่อเล็กแม่น้อย ระวังเด้ ไปนรกเด้ เฮ้ย ยังบ่ทันใช้หนี้กูอยู่นั่น นรกเด้อ สิว่าไงเด้อ บ่แม่นเด้ว่าสิได้ไปฆ่าเขา ถืกเขาฆ่าเด้ นึกว่าบ่มีมารตนใดสิมาทำลายเฮาได้ดอก มารผู้มีฤทธิ์แท้ๆ ก็คือจิตของเฮาเอง ความคิดเฮาเองเด้อ เฮาเกิด เฮาก็เกิดมาเองเด้ เข้าใจบ่ล่ะ บ่มีผู้ใดสิมีอำนาจในการดลบันดาลให้เฮาสุขเฮาทุกข์ได้ดอก สุขทุกข์ก็ความคิดเฮานี่แหละ คิดหาเอาเอง เป็นเอาเอง แล้วก็จะต้อง ถ้าสิหยุดก็ต้องเอาจิตหยุดจิตของเจ้าของเองนี่แหละ จักว่าล่ะ เอิ้นสติกำกับจิตนั่นแหละ สติคือความนึก บัดนี้เอิ้นว่ามันนึกถึงลม เพื่อสิบ่ให้ความคิดมันแล่นไป เอิ้นสติกำกับจิตเด้อ ทุกอย่างทุกคำตอบมันอยู่ในกาย อยู่ในเวทนา อยู่ในจิตเฮา เฮาก็สิได้ตอบของสิ่งทั้งหลายทั้งปวง ว่าบ่ควรเข้าไปยึดมั่นถือมั่น เพราะทุกสิ่งทั้งหลายทั้งปวงเป็นอนิจจัง เป็นอนัตตาทั้งเบิด ผู้ใดยึดผู้นั้นทุกข์ ผู้นั้นเกิด นั่น ไปหั่นเด้ พยายาม เกิดหยังขึ้น อยู่ในลมหายใจ คิดถึงลมหายใจ ปั๊บโลด แล้วนอกนั้นก็เป็นเอาเองดอก พวกมาทางไกลนั่น เฮ็ดเป็นส่ำบ่ล่ะ ผู้ใดเป็นครูวะ เฮ็ดเป็นบ่ พวกมาจากทางอันภาคเหนือ เป็นทุกคนบ่ เป็นผู้เดียว นอกนั้นคิดมาก แต่ผู้เป็นแล้วนั่นน่ะ แค่เหลือบตาลงไป หายใจเข้าทีเดียวมันก็นึบขึ้นทันทีแล้วดอก แต่บ่ทันพบว่าทันเป็น เพราะว่ามันคิดอยากให้เป็น แล้วมันก็คิดหาอาการ หาความรู้สึกว่าแบบนั้นแบบนี้แบบนี้ มันเลยบ่เป็นเด้อ วางใจใหม่ เฮ็ดคือจั่งบ่อยากได้ เฮ็ดคือจั่งบ่อยากเป็น ฝึกเอาเองมันก็เป็นอยู่ดอก พอได้หลักการแล้ว สิเกิดนึบๆ นับๆ หรือบ่เกิดกะช่างมันก็เว้ย เฮาสิอยู่กับลมเท่านั้น เฮาสิรู้กับลมเท่านั้น เฮาบ่หวังว่าสิเป็นหรือบ่เป็น บ่หวังหยัง ความสงบก็บ่อยาก แต่ว่าให้มีสตินี่ สตินี่ ความคิดนี่ อยู่กับลมเข้า อยู่กับลมออก มันสิเป็นเอาเองดอก นั่นแหละ ถึงว่ามันอยู่เหนือการคาดหมาย เมื่อไหร่ที่เราไม่คาดหมาย ไม่ตั้งหวัง เมื่อนั้นมันจึงเป็น เพราะมันปราศจากความคิด เหลือแต่ลมเข้าออก ตัวนี้มันจั่งเกิดขึ้นได้เด้อ ความรู้สึกอันนี้จั่งเกิดได้ จะไปคาดหมาย อย่าไปตั้งหวัง ทำลมเข้า ทำลมออก มันเป็นเอาเอง จั่งซี้ เอา สมาทาน